แด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้ในพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระ สีลโชโต ขอกับคณะสงฆ์นะ ขอเจริญพรญาติโยมทุกคนทุกท่านนะ ต่อไปก็ได้เวลานั่งสมาธินะ ฟังธรรมะนะ มื้อนี้วันที่ 26 มกราคม 2569 นะ ฟังธรรมนะ มื้อนี้เป็นวันพระเลยนะ วันนะ ธรรมสวนะนะ วันที่ปกติคนนะ ชาวพุทธนะ สมัยก่อนก็จะมักมาวัดนะ มาฟังเทศน์ฟังธรรม เพื่อมาศึกษาธรรมะนะ ครั้งแต่ก่อนก็บ่มีหยังล่ะ บ่มีที่นะ ให้การศึกษานี่ นอกจากวัดแล้วนะ คนเฮาก็บ่รู้จะไปเรียนตรงใด แม่นบ่ ก็ต้องมาเรียนโรงเรียนวัดนี่แหละนะ เริ่มต้นจากการนะ ศึกษาเล่าเรียนก็มาเรียนจากวัดวาศาสนานะ อาศัยครูบาอาจารย์อบรมสั่งสอนนะ จะเป็นวิชาความรู้นะ อันใดก็ตามนะ ส่วนมากก็จะมานะ มาศึกษาอยู่ในวัดนะเนาะ นะ ศึกษานะ เข้ามาอยู่ในวัดก็จะมีผู้คอยบอกคอยสอนนะ เฮาก็เลยนิยมให้ลูกหลานบวชกัน สมัยก่อนนะ คนสมัยก่อนนะ เกิดมานะ อายุครบ 20 ปี มันก็จะเอาลูกเอาหลานไปบวชนะ หรือบางคนแต่น้อยๆ ก็ไปบวชเณรนะ อยู่กับวัดกับวานะ ให้ครูบาอาจารย์เพิ่นได้อบรมสั่งสอน ได้ฝึกได้หัดนะ จะได้มีความรู้นะ สมัยแต่ก่อนต้องเฮ็ดแบบนั้น คันซั้นก็บ่ได้เรียนนะ บ่ได้บวชก็บ่ได้เรียนว่านะ เพิ่นจึงว่าบวชเรียนเขียนอ่านนะ แต่ซุมื้อนี้มันบ่เป็นแบบนั้นไงนะ ซุมื้อนี้มีเนี่ยหลากหลายวิชาความรู้นะ อยากเรียนอิหยังก็ไปเลือกเอานะ ไปสอบเอานะ โรงเรียนเขาก็แยกจำแนกเป็นแผนกเป็นวิชา แม่นบ่ มีคณะ คณะนั่นคณะนี่นะ คณะแพทย์ คณะหยังต่างๆ แม่นบ่ โอ้ย มีหลากหลายนะ หลากหลายวิชาพวกมื้อนี้นะ แล้วแต่เฮาจะไปเลือกถนัดทางใดนะ ก็มีตัวเลือกให้เนาะ มีตัวเลือกนะ คนก็เลยบ่ค่อยเข้าวัดปานใดนะ บ่ค่อยเข้ามาในวัดนะ วัดก็เลยเป็นวิชาของพระไป มันเป็นเรื่องของพระนะ โยมก็เลยบ่ได้มาสนใจแล้วนะ บ่ค่อยได้สนใจเรื่องนะ ที่มาศึกษาหาความรู้อยู่ในวัดแล้วนะ กลายเป็นเรื่องของความบ่เจริญนะ วัดเป็นเรื่องของความ เป็นความหยังล่ะนะ ความล้าหลัง ความเก่าแก่นั่นนะ บ่เป็นที่น่าศึกษาเรียนรู้หรอกนะ เรียนไปก็บ่ได้ บ่พัฒนา บ่มีการพัฒนา เขาเจ้า โรงเรียนวัดก็เลยถูกนะ ค่อยๆ หายไปเรื่อยๆ นะ ค่อยๆ หายไป หายไป ก็น้อยลงนะ เหลือแต่คนเฒ่าแล้วบัดนี้เข้ามาวัดนะ ลูกหลานเขาก็บ่อยากส่งมานะ มาบวชเณรก็บ่อยากมานะ ปิดเทอมมันยังบ่มีผู้ใดอยากมาบวชเณรเลย บ่คือสมัยก่อนเลย สมัยก่อนนี่ปิดเทอมเอาลูกเอาหลานไปบวชเณร แม่นบ่ ซุมื้อนี้ปิดเทอม แล้วก็ไปเรียนพิเศษนะ เขาจะมีโรงเรียนพิเศษ สอนพิเศษให้นะ จะได้เก่งๆ จะได้สอบนะ ได้ที่หนึ่ง จะได้มีความรู้หลายๆ นะ ก็เป็นเรื่องยุคสมัยนะ มันเปลี่ยนไปนะ ยุคสมัยมันก็เปลี่ยนไปตามเหตุปัจจัยของมัน แต่สิ่งที่มันบ่เคยเปลี่ยนนะคือธรรมะเนี่ย มันบ่เคยเปลี่ยน จะยุคไหนสมัยใดตอนใด คำสอนนะ สัจจะความจริงก็ยังเหมือนเดิมเนี่ยนะ มันจะเปลี่ยนไปกี่ร้อยกี่พันปี หมื่นปี แสนปี ล้านปี ความจริงก็ยังเป็นความจริง เรียกว่าสัจจะนะ สัจจะที่มันอยู่คู่กับสัตว์โลกไงนะ อยู่คู่กับโลกอะนะ อยู่คู่กับโลก จะบอกว่าอยู่คู่กับสัตว์โลกก็แม่นนะ สัจธรรมของโลกนะ ที่สัตว์โลกจะต้องนะ เกิดมานะ มาเกิด มาแก่ มาเจ็บ มาตาย แม่นบ่ ผิดหวัง สมหวัง พลัดพราก สูญเสียนะ มายึดมั่นถือมั่นของบ่เที่ยง เนี่ย มันเป็นธรรมชาตินะ เป็นสัจจะที่มันมีอยู่นะ บ่มีว่ามันสิเปลี่ยนแปลงดอกนะ โลกแตกแล้วแตกอีกอะ โลกใดก็คือเก่า แม่นบ่ โลกใด คันขึ้นชื่อว่าโลกแล้วนะ สัจจะของ ในสิ่งในโลกนี้ก็คือ นะ มีอนิจจังทุกขังอนัตตาเหมือนเดิมเหมือนเก่านะ ผ่านมานะ จะ 100 ปี 1,000 ปีนะ 100,000 ปี นั่นบ่ มันก็นะ สัจธรรมอันเก่าไงนะ สัจธรรม สัจธรรมความจริงอันเก่านะ สิ่งใดเกิดสิ่งนั้นก็ดับ นี่คือสัจธรรมความจริง สิ่งใดปรากฏอยู่นะ สิ่งนั้นนะ ก็จะดับไป ดับไปมื้อใดก็บ่รู้นะ แต่ตอนนี้มันก็ดับอยู่นะ ถ้าเราศึกษาดูดีๆ นะ ปรากฏเกิดดับ ปรากฏขึ้นมา คือเวลาเนี่ยมันก็เดินหน้าไปเรื่อยๆ แต่จริงๆ แล้วมันก็แค่คือสิ่งที่มันเกิดดับนั่นแหละ มันก็เลยเปลี่ยนเป็นเวลานะ สิ่งที่เกิดดับอยู่นะ เฮาก็มานับเป็นเวลาเท่านั้นนะ วันเท่านั้น เดือนเท่านั้น ปี 100 ปี 1,000 ปี 10,000 ปี 100,000 ปีนะ แต่เหตุการณ์นะ มันก็เป็นเหตุการณ์ เหตุการณ์ของสิ่งที่ปรากฏเกิดดับไงนะ มีสิ่งใดปรากฏอยู่ สิ่งนั้นก็ดับ ปรากฏดับ สิ่งนั้นปรากฏดับนะ หายไป หายไปเรื่อยๆ หายไป มื้อวานนี่หายไปแล้วเนาะ มื้อนี้ก็สิเป็นมื้อวานของมื้ออื่นในบัดนี้ มื้อนี้ก็เป็นมื้ออื่นของมื้อวานนี่ มันก็เป็นแบบนี้นะ พร้อมนะ โลกสมมุติ เฮาก็สมมุติกันไปมื้อนั้นมื้อนี้ แต่ปรากฏการณ์มันบ่ได้เป็นหยังดอกนะ ปรากฏนะ ดับ หายนะ สิ่งปรากฏเขาเป็นแบบนี้ไง โดยธรรมชาติ เพิ่นถึงบอกว่ามันบ่มีหยังดอกนะ มีแต่สิ่งปรากฏเกิดดับนะ ขณะขณะเนี่ยนะ มันจะเป็นสิ่งที่มันปรากฏอยู่นะ เกิดดับ เกิดดับ เรียกว่าเป็นอนิจจังอะ มันบ่เที่ยง บังคับบ่ได้ ก็คืออนัตตา ไปบังคับบ่ให้มันเกิดมันดับ บ่ให้มันไปไส บังคับหยุดอยู่ซื่อๆ นะ อย่าไปทางใด ให้อยู่จั่งซี้ อยู่แบบนี้นะ อย่าไปมื้อใหม่ อย่าไปชั่วโมงใหม่ อย่าไปนาทีใหม่ อย่าไปวินาทีใหม่ ให้หยุดอยู่ซื่อๆ อย่าดับ วินาทีนี้อย่าดับนะ บอกมันบ่ให้ดับ มันก็เฮ็ดบ่ได้นะ ไปบังคับว่าบ่ให้ มันบ่แม่นนาฬิกาตายไงนะ นาฬิกาของโลกมันบ่ตายจักเทื่อนะ มันบ่เบิดถ่านนะ มันก็เดินหน้าไปเรื่อย เป็นวินาทีไป เห็นบ่ เดินไป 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 นาฬิกาชีวิตของเฮาเหมือนกันนะ นาฬิกาชีวิตก็เดินไป นาฬิกาของโลกนะ ขณะขณะก็เดิน เดินไป เดินไปนะ เดินไป เดินไปนะ ไปเรื่อยๆ นะ มันบ่เคยได้หยุดหรอกนะ ดับ ปรากฏอยู่นี่ก็ดับอยู่นะ เฮานะ คันเฮาบ่มาฟังคำสอนของพระเจ้า เฮาก็บ่ฮู้ว่า โอ้ ขณะขณะมันมีหยังดอกนะ มีแต่ปรากฏการณ์เกิดดับนะ เรื่องของธรรมะเพิ่นสอนเรื่องปัจจุบันขณะนะ ปัจจุบันเนี่ยนะ มันบ่เป็นหยังเด้นะ คันเฮานะ คันเฮาส่องไปที่ธรรมะนี่ ปัจจุบันมันบ่เป็นหยังดอกนะ มันเป็นแค่สิ่งที่ปรากฏเกิดดับนะ ลองนะ พิจารณาดีๆ นะ ทุกๆ วินาที เห็นบ่ นั่งอยู่มันก็มี มันก็ไปเรื่อยๆ เป็นวินาที หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 นะ นับไปฮอด 60 ก็เป็น 1 นาทีอะ เห็นบ่ นะ 60 วิ เป็น 1 นาที นับไป 60 นาทีนะ ก็เป็น 1 ชั่วโมง นั่นแหละ นับไปนะ 24 ชั่วโมงนะ มันก็เป็น 1 วันนะ ก็นับไปเรื่อยๆ แต่ว่านะ แต่ว่ามันก็ดับเป็นวินาทีไป จะได้เห็นได้ชัดๆ มันดับนะ หนึ่ง สอง สาม สี่ ปรากฏกันดับ เรียกว่าปัจจุบันเนี่ยมันดับไปเรื่อยๆ นะ มันบ่อยู่กับที่อะ นั่นเรียกว่าสิ่งเหล่านี้เรียกว่ามันบ่เป็นตัวตนไง มันบังคับให้มันหยุดบ่ได้นะ บังคับไว้บ่ได้ บ่ให้มันเกิดมันดับ บังคับบ่ได้นะ คันบังคับไว้ได้ มันจั่งสิเป็นตัวตนได้ มันบังคับบ่ได้นะ มันมีแต่ปรากฏการณ์ให้มันเกิดดับ เพิ่นก็เลยพิจารณา เห็นบ่ มันบ่มีหยังนะ นอกจากขณะขณะที่มันมีแต่สิ่งที่ปรากฏอยู่แล้วก็ดับนะ มันมีแต่สิ่งปรากฏแล้วก็ดับนะ สมมุติว่าเฮามาตั้งเอาว่านะ มีเฮา เห็นบ่ เกิดปุ๊บ เกิดมา พ่อแม่ก็ตั้งชื่อให้นะ ชื่อนั่นชื่อนี่นะ ในโลกสมมุตินะ โผล่ขึ้นมาแล้วนะ ก็เลี้ยงมา ขณะก็ดับ ผ่านไปเป็นปี หลายปีมันก็ใหญ่ขึ้นเรื่อยๆ 5 ปี 10 ปี 20 ปี 30 ปี 40 ปี 50 ปี จนมาถึงตอนนี้ละ นะ มันก็ดับมาเรื่อยๆ ไง นะ ดับมาทีขณะนั่นแหละ นะ อันที่มันผ่านมาน่ะ แสดงว่ามันหายไปหมดแล้ว นะ ตามไปจัดการหยังบ่ได้แล้ว นะ ผ่านมา สมมุติว่าผ่านมา 50 ปี ก็กลับคืนไปเฮ็ดหยังมันบ่ได้ ไปจัดการหยังบ่ได้ นะ เพราะสิ่งเหล่านั้นมันบ่เป็นอัตตา มันบ่เป็นตัวตนหยังเลย มันบังคับบ่ได้อะ นะ บังคับให้มันเป็นแบบ นะ ไว้บ่ได้ นะ มันผ่านไปหมด นี่ นะ ขณะ แล้วก็มาถึงตอนนี้ก็เหมือนกัน นะ สมมุติว่าตอนนี้อายุเท่าใด เบิ่งอายุเจ้าของอะ นะ อีกสักพักหนึ่งเดี๋ยวมันก็เปลี่ยนไปแล้ว นะ นับมื้อ นับวันไป นะ ครบกำหนด มันก็เปลี่ยนอายุใหม่เลย เนี่ย มีแต่ความเกิดดับอยู่ในขณะ ในเรื่องของธรรมะเพิ่นก็เลยบอกว่า ให้มาจับเบิ่งที่ขณะ ขณะตอนนี้ เบิ่งดีๆ เนี่ย มันบ่มีหยังนอกจาก นะ ปรากฏการณ์ที่มันเกิดแล้วก็ดับ เกิดแล้วก็ดับ เกิดแล้วก็ดับ นะ ดับไปเรื่อยๆ หายไปเรื่อย บ่มี นะ บ่มีความเป็นอยู่ในสิ่งเกิดดับเลย นะ บ่มีความเป็น คันเป็นนี่ นะ คันมันเป็นได้ นะ มันต้องบังคับให้มันหยุดได้ นะ ต้องบังคับว่าหยุดอยู่นี่ 50 ปี ห้ามเดินไปข้างหน้า บังคับไว้ เห็นบ่ อย่าขยับไปไสนะ อายุจงอยู่ส่ำนี้ อย่าขยับไปทางใด วันก็อย่าขยับไป เดือนอย่าขยับไป นะ บังคับไว้ อันนี้ นะ มันบ่สามารถที่จะบังคับมันได้ไง มันเป็นอนัตตาไง นะ สิ่งปรากฏเนี่ยมันเป็นอนัตตา บังคับไว้บ่ได้ บังคับบัญชาบ่ได้นะ นะ จะไปควบคุมมันไว้ ให้มันเป็นเหมือนเก่า เหมือนเดิม เฮ็ดบ่ได้ นะ เมื่อเฮาเห็น นะ เฮาเห็นตาม นะ รู้ตาม มันก็จะเฮ็ดให้เฮาแบบ โอ้ มันบ่มีอิหยังเนาะ นะ คนเฮานี่เกิดมามันบ่มีอิหยังนะ นะ สังขารมาโผล่ขึ้นมา ธาตุขันธ์ร่างกาย แล้วเมื่อปัญญาเฮามี เฮาก็พิจารณาว่า เอ้า มันก็บ่ได้อิหยังนี่ นะ ขณะของชีวิตเนี่ย มันบ่เคยได้หยังดอก นะ มันบ่เคยได้หยัง นะ ปรากฏการณ์จะผ่านมากี่ปีก็ตาม นะ มันมีสิ่งที่เฮารู้สึกได้ คือรู้สึกเป็นสุขเป็นทุกข์ แม่นบ่ ในเวทนาเพิ่นสื่อสารว่าสุขกับทุกข์อะ เขาเรียกว่าธรรมชาติของ นะ แรงกดดันบีบคั้น นะ มากกับน้อย นะ แรงกดดันที่มันมีมากเรียกว่าทุกข์ แรงกดดันที่มันมีน้อย นะ มันบ่ได้กดดันหยังหลาย มันมีความกดดันหยังหลาย มัน นะ พออยู่ได้อะ นะ เฮาเอิ้นว่ามันมีความสุข นะ มันมีความสุข แต่ว่าความเป็นจริงแล้ว นั้นในสังขารน่ะ ในเมื่อมันบังคับไว้บ่ได้อะ มันหาความสุขหยังบ่ได้หรอก เพราะว่าเป็นของบ่เที่ยงไง แล้วมันเกิดดับ มันบ่เที่ยงอะ มันมีแต่เสื่อมไปเรื่อย มีแต่สิพัง นะ มันมีแต่สิมุ่นสิพังไปเรื่อยอะ มันจึงบ่หาความสุขหยังจากสังขารบ่ได้ นะ ถึงจะมีความรู้สึกดีๆ มันก็เป็นแค่ความรู้สึกที่มันเป็นสิ่งที่เกิดดับไง สุขกับทุกข์ก็บ่แตกต่างกันนะ ความรู้สึกเป็นสุข ก็เกิดขึ้นมาแล้วก็ดับ เกิดขึ้นมาแล้วก็ดับ นะ คันมันมีโดนมันก็ต่อเนื่อง แม่นบ่ คันมันมีบ่โดน นะ มันก็แป๊บหนึ่ง บางทีความรู้สึกเป็นทุกข์คือกันนะ นะ มันก็แค่ความรู้สึกไง นะ ขณะ นะ มีความรู้สึก นะ เป็นสุข เป็นทุกข์ เป็นสุข เป็นทุกข์ นะ ผ่านมา นะ โดยธรรมชาติ เขาเป็นแบบนั้นนะ นะ เขาเป็นแบบนั้น นะ คันเฮามาศึกษาธรรมะ เฮาก็เลยมาจับเบิ่งปัจจุบันนี่ มาดูปัจจุบัน อ๋อ เป็นแบบ นะ เป็นแค่นี้ นะ สิ่งปรากฏมันก็มีอยู่แค่นี้ นะ มีอยู่แค่นี้ มีความรู้สึก มีความจำได้ แม่นบ่ มีความคิด นะ คิดเท่าใดมันก็ดับ นะ เฮาคิดเรื่องนั้นเรื่องนี้ คิดมาก คิดน้อย จะคิดเรื่องอิหยังก็ตาม นะ คิดเรื่อง นะ ดีบ่ดี คิดแล้วเป็นสุขเป็นทุกข์อิหยังก็ตามนะ คิดไปมันก็ดับไป หายไป แม่นบ่ สมมุติว่ามื้อนี้คิด นะ คิดมาตั้งแต่เช้าฮอดค่ำ นะ มันก็ผ่านมาจนฮอดตอนนี้ ตอนที่คิดไปแล้วก็ดับไปแล้ว แม่นบ่ ความคิดน่ะ นั่นก็เป็นสังขารปรากฏเกิดดับเหมือนกันนะ เกิดดับ เกิดดับมาตลอดนะ บังคับไปบ่ได้นะ อยู่ที่ว่าเราจะคิดดีหรือคิดชั่วนะ คันคิดดีมันก็มีความสุข คิดบ่ดีนะ คิดอกุศล นั่นก็เป็นทุกข์อะนะ ไประลึกนึกถึงนะ คิดอาฆาตพยาบาทนะ คิดนะ ร้ายนะ คิดบ่ดีก็เป็นทุกข์นะ ถ้าคิดดีๆ คิดแต่เรื่องที่เป็นสุข มันก็เป็นสุขนะ จิตวิญญาณก็บ่นะ ก็บ่เศร้าหมอง บ่เป็นทุกข์ในความคิดเนี่ย แต่ว่ามันก็เป็นแค่ปรากฏการณ์เกิดดับ เพราะมันเป็นสังขารเหมือนกัน นั้นบ่มีหยังที่บ่เกิดบ่ดับนะ ในขณะบ่มีหยังที่บ่เกิดบ่ดับ ไอ้ตัวรู้ รู้ทุกอย่าง รับรู้นั่น รับรู้นี่นะ รู้อันนั้น รู้อันนี้ ผู้ใดเว้าอิหยังก็รู้แม่นบ่ เฮาได้ยินใส่หูมา เพิ่นเว้าว่าจั่งซั้นจั่งซี้ มันก็รับรู้ รับรู้ รับคิด รับพิจารณานะ เป็นสุข เป็นทุกข์อิหยังก็แล้วแต่นะ ก็รับรู้มา นั้นก็ในขณะนั้นมันก็ดับไป ดับไป ดับไป ทุกอย่างมันปรากฏเกิดดับหมดเลยนะ ปรากฏแล้วก็เกิดดับ ปรากฏแล้วเกิดดับนะ เกิดขึ้นมาแล้วก็ดับไป หายไป ทุกๆขณะนะ บ่มีหยังที่มันตั้งอยู่ดอกนะ บ่มีหยังตั้งอยู่ โดยความจริงแล้ว นี่คือสัจจะไงนะ สัจจะความจริงที่นะ ทุกสิ่งปรากฏขึ้นแล้วก็ดับไปนะ ที่ขณะที่ปัจจุบันนะ บ่ได้ไปดับตรงอื่นหรอกนะ นะ มีแต่ขณะ ขณะเกิดดับ ความนะ ความเป็นนะ ความเป็นที่เฮาสมมุติขึ้นมาเนี่ยนะ มันก็นะ เป็นนะ สมมุติขึ้นมาว่ามันเป็น เป็น นั่นก็คือสมมุติให้สิ่งที่เกิดดับ เพื่อที่จะเอามาสื่อสารกันซื่อๆไงนะ เพราะความเป็นจริงแล้วสิ่งเกิดดับน่ะนะ มันเป็นบ่ได้หรอกนะ เป็นได้แค่ตามสมมุติแค่นั้นเองนะ เป็นได้แค่ตามสมมุติ คันเฮามองตามความเป็นจริงนะ มันจะเป็นได้เมื่อเฮาไปสมมุติมันเท่านั้น คือมันสมมุติได้นะ ถ้าบ่ไปยึดสมมุติ คันเฮาบ่ยึดสมมุติมันก็จะบ่ทุกข์ เฮาเห็นตามเป็นจริงไงว่า สมมุติก็สมมุติไปติล่ะ สมมุติว่าแก่ว่าเจ็บนะ สมมุติว่าพลัดพรากสูญเสียอิหยังก็สมมุติกันไป ไอ้เรื่องสมมุติก็สมมุติกันไปนะ ตามภาษาโลกเขาเว้ากันนะ มา สมมุติเป็นพระ สมมุติเป็นชี สมมุติว่ามาปฏิบัติธรรม สมมุติว่ามาเฮ็ดนั่นเฮ็ดนี่อิหยังก็ตามแล้ว แล้วแต่ละนะ มีภารกิจกิจกรรมอิหยังก็ว่ากันไปนะ ก็สมมุติกันไป สื่อสารกันไป เว้าคุยกันได้หมดนะ อธิบายให้กันฟังนะ ให้มันเข้าใจในการที่จะสื่อสาร แม่นบ่ มันสมมุติเอาไว้แต่สื่อสารไง เอาไว้สื่อสารให้คนนะที่อยู่ร่วมกันนี่เข้าใจ แม่นบ่ สมมุติขึ้นมาว่าอันนี้คืออันนี้เด้อ อันนี้คือแก้ว อันนี้คือบาตร อันนี้คือน้ำ อิหยังก็สมมุติไปนะ จะได้บอกกันถูกไง เวลาจะสื่อสารกัน ไปเอาน้ำมา ไปเอาข้าวมา แม่นบ่ นั่นก็สมมุติ จะไปบอกผู้นั้นผู้นี้มา ไปบอกแม่ชีคนนั้นมาแน่ ไปบอกอุบาสิกาคนนี้มา บอกอุบาสกคนนั้นมา บอกชื่อนะ บอกออกนะ ก็จะมีชื่อนะ แต่ละคนก็จะมีชื่อเรียกนะ มาเอาไว้ท่านเรียกนะ ครูบานั่น ครูบานี่ นะ ก็จะมีชื่อของไผของมันนี่นะ แต่นั่นก็คือสมมุติอยู่ดี เจ้าจะชื่อหยังก็ตามนะ ก็เป็นแค่ของสมมุติที่สมมุติขึ้นมาไงนะ สมมุติขึ้นมาเพื่อที่จะให้สิ่งที่มันปรากฏอยู่นี้นะ ไม่ได้เอามาไว้แต่สื่อสาร เพื่อที่จะคุยกัน สื่อสารกันให้มันรู้เรื่องในการเป็นอยู่นะ แต่ไปยึดบ่ได้เด้ คือจั่งเฮาเป็นพระ ก็จะมายึดนะ ถือตัวถือตนเป็นกูเป็นพระ กูเป็นพระ อย่างมันแม่ชี กูนะ กูเป็นชี กูดีกว่า อย่างกูเป็นนักบวช กูดีกว่าชาวบ้าน อย่างแบบนี้ อันนี้เขาเรียกว่าถือตัวถือตนเป็นตัวเป็นตนไง แม่นบ่ นะ ถือตัวถือตนนะ แต่โลกสมมุตินะ เฮาก็ต้องมาเบิ่งอีกว่าในโลกสมมุตินะ ฐานะคนแต่ละอย่างมันก็แตกต่างกันนะ ฐานะในโลกสมมุติเนี่ยนะ โดยทั่วไปแล้วนะ คันพระนะ คันพระที่มันเข้าใจธรรมะ มันก็บ่ได้มีถือความถือตัวถือตนนะ โยมก็ต้องเข้าใจ เพราะว่าในรูปแบบมันแตกต่างกันนะ การปฏิบัติในโลกสมมุติมันก็จะมีนะ ว่าควรเฮ็ดจั่งใดเวลาเจอพระ แม่นบ่ โยมเฮ็ดจั่งใดเวลาโยมเจอพระ ก็กราบก็ไหว้ ก็แล้วแต่เหตุปัจจัยนะ เพิ่นว่าพอกราบก็ต้องกราบ ำ นั่นบ่ พอไหว้ก็ต้องไหว้อะนะ มันอยู่ ยืนอยู่จะให้ไปกราบอยู่ มันก็นะ ลำบาก บางทีมันอยู่ในสถานที่ที่บ่เหมาะ ก็ไหว้ ถ้ามันมาอยู่ในสถานที่ที่เหมาะ อยู่ในศาลา อยู่ในอิหยังที่เป็นนั่งอยู่ อิหยังอยู่ก็ต้องเฮ็ดตามความเหมาะสมอะ แล้วเฮาไปไสกันนะ พระไปพ้อครูบาอาจารย์ ก็เฮ็ดตามหน้าที่ของเพิ่นนะ อันนี้คือเรียกว่านะ คือมันมีเรื่องของโลกสมมุติไง เกี่ยวข้องกับโลกสมมุตินะ ก็ต้องรู้จักนะ รูปแบบในโลกสมมุตินะ แต่สุดท้ายมันก็บ่ได้เป็นอิหยังไง มันเป็นสิ่งปรากฏเกิดดับ มันถึงบอกว่าบ่มี มันบ่มีผู้ใดมากราบมาไหว้ผู้ใดดอกนะ คณะนี่มันกำลังปรากฏเกิดดับเนี่ยนะ มันบ่มีความเป็นอยู่ในสังขารนะ รูปนามกายใจ อยู่ในขันธ์ทั้งห้านะ บ่มีความเป็นหยังดอกนะ มันก็เป็นแค่ปรากฏการณ์เกิดดับไงนะ จึงบ่ต้องนะ บ่ต้องไปยึดมั่นถือมั่นนะ เขาสิกราบ สิไหว้ สิไหว้ สิด่า สิบ่นอิหยังนะ มันก็เป็นเรื่องสิทธินะ สิทธิทางโลกนะ สิทธิทางโลก บางคนมานะ เขาบ่อยากกราบอยากไหว้ก็เป็นสิทธิ์ของเขา แม่นบ่ เขาจะไปบังคับเขา กูพระ กูเป็นชีอิหยังซี้ก็บ่ได้นะ หรือเฮาเป็นพระ เฮาสิดีกว่าโยม อยากไปด่าโยมคนใดก็ไปด่า อยากไปว่าให้เขาก็ไปว่า ไปติ ไปด่า ไปบ่นอิหยังก็บ่ถูกอีก แม่นบ่ เนี่ย มันกลายเป็นเรื่องผิดปกติ เนี่ย มันก็ต้องมาเบิ่งเหตุผลอีกนะ คันอบรมสั่งสอนบอกกัน สอนกัน มันก็อีกเรื่องหนึ่ง แม่นบ่ คือจั่งพ่อแม่นี่นะ ด่าลูก ฮ้ายลูก ตีลูกอิหยังซี้ มันก็เป็น ก็แล้วแต่เหตุผลเนี่ย นะ เฮาไปมองนะ มองแบบนะ มองจุดประสงค์นะ มองเบิ่งที่จุดประสงค์ก็แล้วกัน จุดประสงค์ของแต่ละคนนะ เพื่ออิหยังนะ การกระทำเพื่ออิหยัง ก็มาเบิ่ง เกิดจากสติปัญญา หรือเกิดจากอารมณ์นะ ความรู้สึกที่มันนะ พอใจบ่พอใจอิหยังแบบนี้ เกิดจากกิเลสความโง่บ่ หรือเกิดหยัง เกิดจากอิหยังนะ เรื่องพวกนี้มันละเอียดอ่อนอยู่นะ ก็มาเบิ่งนะ เบิ่งเอาว่าเฮาเกี่ยวข้องกันนะ ควรที่จะทำนะ ขนาดใด ทำแบบใด ทำได้ส่ำใดอิหยัง อันนี้ก็มาพิจารณาเอาเองนะ มันเป็นเรื่องของความฉลาดของเฮาอะนะ เฮาจะอยู่เกี่ยวข้องกันนะ แต่ทุกอย่าง รู้บ่ ทุกอย่างนะ จะเฮ็ดดี เฮ็ดบ่ดี เฮ็ดอิหยังก็ตามนะ มันก็เท่านั้นแหละนะ ถ้าเฮามองดูโดยธรรมแล้ว มันบ่มีหยังดอกนะ เหตุการณ์ทุกอย่างปรากฏแล้วก็ดับ เหตุการณ์ทุกอย่างปรากฏขึ้นแล้วมันก็ดับลงไป คือบอกว่ามันบ่มีหยังน่ายึดมั่นถือมั่นนะ ไอ้คนเฮานี่เกิดมา ทำไมถึงดิ้นนะ บางคนบอก โอ้ย นั่นดิ้นแบบนะ ความอยากนะ นะ มันบ่เคยพอนะ เฮาเห็นนะ บ่ว่าคนหนุ่มคนสาว คนเฒ่าคนแก่นะ คนทุกมื้อเป็นหยังคือดิ้น ดิ้นเนี่ย เพราะว่าหยัง เพราะว่าเขาบ่ได้ศึกษาธรรมะไงนะ เขาบ่เข้าใจธรรมะอิหยังเลย เขาบ่รู้เลยว่าคณะของชีวิตนี่มันบ่ได้หยังนะ ตัวตนเนี่ย ความเป็นเนี่ย ความเป็นกู กูอยากนะ กูจะเอา กูจะเอาโน่นนี่นั่นนะ ไผก็อย่ามาขวางกูนะ อย่ามาห้ามกูนะ ไผห้ามกู ไผขวางกู กูบ่ยอม มันบ่ยอมจริงๆนะ นะ เฮาชวน ก็ยังเฮาจะชวนคนมาปฏิบัติธรรมเนี่ย นะ เฮาชวนแบบมาอยู่มาแหม นะ มาอยู่วัดเนี่ย มัน นะ มันปฏิบัติธรรมนี่ บ่ได้ลำบากอิหยังดอกนะ บ่ได้มีงานนะ การอิหยังหนักหนาอิหยังดอกนะ การงานก็มีนิดๆหน่อยๆ ที่เหลือก็ แล้วก็แค่สวดมนต์ทำวัตร นั่งสมาธิ ฟังเทศน์ฟังธรรมนะ ภารกิจอย่างอื่นก็บ่ได้มีหยังหลายนะ เท่าที่มัน บางอย่างก็จำเป็นก็เฮ็ดนะ บางอย่างมันเกินความจำเป็น เฮาก็บ่ได้พาเฮ็ดอิหยัง บ่ได้เฮ็ดอิหยังใหญ่โตมโหฬารอิหยังนะ แต่ว่ามันก็บ่มีคนอยากจะมาไง แม้แต่คนที่มาอยู่ มันก็อยู่บ่ค่อยจะได้ แม่นบ่ นะ กิเลสมันบีบขนาดนะ สังเกตว่า สังเกต เฮาสังเกตที่ตัวเฮานี่ มันบ่อยากให้มาเฮ็ดแบบนี้ดอกนะ บ่อยากให้มาละกิเลส บ่อยากให้เป็นแบบนี้ บ่อยากให้อยู่แบบนี้ มันชวนแต่ให้เกิดนะ เกิดเป็นตัวเป็นตนเป็นกูนะ กูอยากเด้ กูอยากสึกเด้ กูอยากไปเด้ กูอยากได้เด้ อยากโน่นนี่นั่นสารพัดนะ ความเป็นตัวตนนะ ตัวกูอะ นะ จักจำเป็นบ่จำเป็นหยังดอก แต่ว่ามันมีความอยากไงนะ ความทะเยอทะยานนะ ความอยากนะ ไปแล้ว ไปด้วยความอยากนะ บางคนเนี่ยนะ อยากนะ นั่นทนบ่ไหวนะ อยู่บ่ไหว คิดอิหยังทำอิหยังแบบถูกกิเลสน่ะนะ มันครอบงำไว้นะ การศึกษาบ่มีเลยนะ มันการศึกษาบ่มี ชวนให้มาอยู่วัดนำนะ มันคือมันบ่ได้อะนะ ชวนมา บอกว่ามาอยู่วัดปฏิบัติธรรม ก็บ่ได้ลำบากอิหยัง ก็มาอยู่นะ ฟังเทศน์ฟังธรรมนะ ฟังแล้วมันก็จะสบายใจนะ คันเฮาเข้าใจแล้วมันสบายใจไงนะ มันก็จะบ่เฮ็ดเรื่องเบียดเบียน แม่นบ่ พฤติกรรมที่มันเบียดเบียนเนี่ย มันก็จะลดลง มันก็จะบ่วุ่นวายนะ ภาระหน้าที่มันก็น้อย ก็แค่จะดูแลก้อนทุกข์นะ ปัจจัยสี่ ปัจจัยห้า ในวัดมันก็พอมีให้ได้สงเคราะห์ก้อนทุกข์อยู่นะ แต่ว่านะ คนเฮานะ มันกิเลสน่ะนะ กิเลสมันบ่ยอมง่ายๆนะ นะ บ่ยอมง่ายๆนะ เพราะว่านะ พระว่าโยม เฮาถึงเห็นว่า พระเพิ่นนั่นก็อยู่ยากนะ อยู่ยาก ไอ้กิเลสเนี่ยนะ บ่ได้เฮ็ดให้มันนะ บ่ได้ทำลายมันนะ มันได้ง่ายนะ ไอ้กิเลส มันหลายจริงๆนะ เฮาศึกษาเบิ่งอะ โอ้ มันนะ บ่ยอมนะ คนเฒ่าๆก็คิดว่านะ เห็นหลวงปู่หลวงตาเฒ่าๆนะ หลวงตานี่บวชนะ มาได้จักปีแล้วนี่ เจ้าเนาะ เป็น 10 ปีแล้ว อายุเท่าใดแล้ว 70 กว่าแล้ว ก็นึกว่ามันสิอยู่นะ เป็นหลวงตาอยู่นำโดนนะ บ่ทันโดนนะ มาสึกหนีจากอีกนะ เอาผู้เฒ่ามาอยู่วัดนำ ก็นึกว่ามันสิอยู่นำโดนแม่นบ่ แม่ชีแม่พราหมณ์ อุบาสกอุบาสิกา ก็นึกว่ามันสิอยู่แบบนะ อยู่กับธรรมะ แล้วมันสิแบบเพลิดเพลินในธรรมอะนะ นะ บ่แล้ว ก็ปรุงแต่ง ลูกหลานกูจั่งใดน้อ กูสิเมืออยู่บ้านซะบ่ คึดฮอดนะ ท่งไฮ่ท่งนา คึดฮอดเฮือน คึดฮอดซาน คึดฮอดลูก คึดฮอดหลาน คึดฮอดอันนั้น คึดฮอดอันนี้ บ่อึดแต่แนวคึดฮอดนะ มาอยู่วัด คือเบื่อคือหน่าย แล้วก็เบื่อยายอันนั้น แล้วก็เบื่อยายอันนี้ คนนั้นก็จั่งซั้นนะ ผู้นี้ก็จั่งซี้นะ นี่คือบ่เบื่อหน่ายในสังขารนะ มันเสพแต่สังขาร บ่ได้มาวัดเราก็บ่ได้ดังใจนะ มันอยู่ในวัด สังขารอยู่ในวัดนะ มันบ่เป็นเหยื่อ มันจัดการอิหยังบ่ได้ เกิดความบ่พอใจแล้ว เดือดร้อนแล้วนะ ก็ขอลาไปอยู่บ้านนะ พอได้ไปจัดการลูกหลานนะ จัดการหมูหมากาไก่ในบ้านเนี่ย มันต้องหาเหยื่อเสพไงนะ หาเหยื่อเสพ ขนาดเฒ่าๆแล้วนะ ว่าเป็นคนหนุ่มคนสาวนี่ บ่ได้มาสิไปแสวงหานะ เงินทองอิหยังดอก แต่ว่ามันขาดเหยื่อบ่ได้ไงนะ อยู่วัดมันบ่มีเหยื่อให้เสพอะนะ ฟังเทศน์ฟังธรรมมันก็บ่ซึ้งบ่อินนะ บ่มีความสุขนะ ฟังแล้วก็ โอ้ย หลวงพ่อก็เว้าแต่ความเก่า มาฟังครูบาก็บ่เว้าไปไสนะ เว้าอิหยัง จักเว้าอิหยังก็บ่รู้ เพิ่นว่านะ เทศน์เนาะ เทศน์แนวนี้นะ มันบ่เป็นตาฟังดอก เพิ่นว่า บางคนบ่มัก แม่นบ่ หาฟังเทศน์อย่างอื่นเนี่ยนะ เนี่ย มันบ่ซึ้งไง เฮาบ่เบื่อสังขารนะ มาฟังเทศน์ละสังขาร มันบ่ซึ้งเนี่ย จะบอกให้ คนหลงสังขารอยู่เนี่ยนะ มันมาฟังแล้วมันก็สิบ่ม่วน บ่อิน เรียกว่าใจมันบ่น้อมไปนำอะนะ มันบ่อยากพิจารณาหยังดอกนะ จักเว้าอิหยัง แม่นบ่ แต่ครูบาเข้าใจดีนะ เคยเป็นไง เรื่องหมู่นี้เคยเป็นก็เลยเข้าใจนะ ฟังหลวงพ่อเทศน์นะ หลวงพ่อก็เว้าแต่ความเก่าหั้นแหล้ว บ่เว้าไปไสนะ จักเว้าอิหยังติ เทศน์แต่อันเก่านะ จำได้เบิดล่ะ เพิ่นว่า จำได้เบิด เนี่ย แต่ว่าหั้นบ่ได้ปฏิบัติ แล้วก็บ่ฮู้พร้อมนะ บ่ฮู้พร้อมว่ามันอิหยังคือสังขาร อิหยัง เพิ่นก็เว้าอยู่บ่เซา แต่ว่าหั้นเจ้าของหั้นบ่เข้าใจ น้อมเอาไปปฏิบัติบ่ได้นะ มันก็เลยเฮ็ดให้เฮาบ่เกิดความเบื่อหน่ายในสังขารนี่ นะ อยู่แล้วมันก็เสพสังขาร เห็นอยู่บ่ มันอยู่วัดนะ มันถึงบอกว่ามันเสพกันนะ นะ มันเสพคนแล้วมันก็มีถูกใจผิดใจนะ ถูกใจผิดใจคนนั้นคนนี้ แล้วบ่เห็นพร้อมนะ นะ บ่เห็น บางคนนี่กดดัน กดดันมากเข้ามากเข้า มันก็อยู่บ่ได้ เอ้ย คนนั้น โอ้ย เฮ็ดบ่ถูกใจ แล้วมัน เรียกว่า มันเห็นแล้วมันก็ต่อต้าน ต่อต้าน ต่อต้าน เอาไปมาสุดท้ายนะ ต่อต้านมากเข้ามากเข้า มันทนบ่ไหว มันก็ต้องไปไงนะ เพราะว่าสื่อหรือสิ่งสิ่งนั้นน่ะ นั้นเฮ็ดให้รู้สึกว่ามันเป็นทุกข์อะนะ ทุกข์กับคนนะ ทุกข์กับสิ่งกับของ ทุกข์กับคำเว้า แม่นบ่ เป็นทุกข์อะนะ ก็เหมือนเฮาอยู่บ้าน ผัวเมียบางคู่นี่นะ ทุกข์นะ ทุกข์นำคำเว้านะ เห็นกันนี่ครับนะ มันบ่มีความสุขอะนะ ยามใดมันสิตายหนีจากกันนะ บางคนบอกนะ ป้อยแต่กัน ฮ้ายแต่กัน ด่าแต่กัน ทั้งที่เฒ่า 70 80 แล้ว เฒ่าซ่ากัน อีกบ่โดนมันก็สิตายนะ แต่ว่ามันมีแรงกดดันไงนะ ยายก็จ่มนะให้ตา แม่นบ่ ตาแล้วก็จ่มให้ยาย ลางเทื่อจ่มให้กันไป จ่มให้กันมาอยู่หั่นแหละนะ อยู่นำกันนะ เที่ยวจ่มให้กัน เนี่ย ต่างคนก็ต่างหลงนะ หลงสังขารนะ มาเกิดอยู่ร่วมกัน แทนที่สิแบบ โอ้ เฒ่าแล้วนะ อยู่บ่โดนก็ตายแล้ว ยังจักสิจ่มเฮ็ดหยังนะ ก็อยู่นะ ดูแลสงเคราะห์กันไป อยู่นำลูกนำหลาน บ่แม่ๆ อยู่บ่เป็นนะ หาแต่เรื่องนะ มื้อๆ นะ หาแต่เรื่อง ลูกผู้นั้นก็จั่งซั้น ลูกผู้นี้ก็จั่งซี้ ผู้นั้นก็บ่ดีนะ ผู้นี้ก็บ่เก่งนะ เนี่ย จ่มนะ บ่นมันอยู่หั่นน่ะนะ อันนี้คือในเรื่องกิเลสตัณหา อันนี้ซุมไอ้หมู่อยู่บ้านนี่นะ หมู่อยู่วัดก็บ่แตกต่างกันนะ นะ คันเจ้าบ่เข้าใจนะ เจ้าก็นะ ปรุงแต่งไปแล้ว ตัวตนนะ ลูกกูจั่งใดวะนะ ผัวกูจั่งใดวะนะ เมียกูจั่งใด หลานกูจั่งใดนะ สมบัติกูนี่มันเฮ็ดจั่งใดดี อันนั้นอันนี้นะ คิดหานะ นะ คิดยากนำมันนะ คิดยากนำอันนั้น คิดยากอันนี้ มันก็เลยกลายเป็นภาระอยู่ในจิตวิญญาณเนี่ยนะ มันมีแต่ของกู ของกู อันนั้นก็ อันนั้นของกู ลูกกู ผัวกู กูก็เลยบ่ได้ละจักเทื่อนะ นะ ปลงบ่เป็นดอก หลงมันอยู่นี่ละนะ จักสิเฮ็ดจั่งใดเนาะ จั่งจะเซาหลง เพิ่นเทศน์สอนนะ เว้าไปก็คือเก่านะ ก็ยังหลงอยู่คือเก่า บ่ยอมนะ บ่ยอมปลง ยอมวางนะ บ่ยอมละ ยอมปล่อย ก็เพราะมันบ่เข้าใจนี่นะ คันเฮาเข้าใจแล้วมันก็ยัง โอ้ มันบ่แม่นเนาะเนี่ย เนี่ยมันเห็นเนาะ เห็นว่านี่ ขณะนะ ที่มันปรากฏอยู่นี่ เอ้า มันบ่มีอิหยังนี่หว่านะ มีแต่ปรากฏการณ์เกิดดับนะ เฮาก็ไปหลงมาตั้งว่าโดนหนึ่งนะ ไปหลงนะ ก้อนทุกข์ หลงสังขารมาโดนนะ สุดท้ายมาเห็นความจริง โอ้ ขณะ ขณะ บ่มีอิหยัง มีแต่ขณะ ขณะนะ คิดเท่าใดนะ ก็ดับอยู่เท่านั้นนะ สุขกับทุกข์น่ะ เจ้าเบิ่งดีๆ นี่ ยามเจ้ารู้สึกว่าจะเป็นทุกข์นะ เจ้าลองนั่งกำหนดดูทุกข์นะ นะ ว่ามันดับหรือมันอยู่ หรือมันค้างซื่อๆ นะ สมมุติว่า เอา มันทุกข์ มันบ่ตอนนี้ เนี่ย มันก็ทุกข์ ทุกข์ ดับ ทุกข์ ดับ ทุกข์ ดับ มันก็ดับ ดับไป อีกหน่อยมันก็เปิดเวลา สมมุติว่ามื้อนี้มันทุกข์มาเท่าใด เดี๋ยวมันก็ดับมาเรื่อยๆ เรื่อยๆ เรื่อยๆ ทุกข์มาเบิดมื้อ ก็ดับมาเบิดมื้อ ผ่านไปมื้อหนึ่ง แล้วก็มีสิ่งที่เป็นทุกข์นั่นแหละเกิดดับอยู่นั่นนะ คันรู้สึกว่าเป็นสุข ก็มีสิ่งที่มันเป็นสุขเกิดดับ มีเหตุปัจจัยให้มันเกิดดับนะ ตัวเองก็บ่ได้พิจารณา บ่มีสตินะ บ่มีกับสติไปนะ ไปจับเบิ่งว่า มาเบิ่งนะ สิ่งที่มันเป็นอยู่นั่นน่ะ มันกำลังเกิดดับ บ่รู้สึกหยังดอกว่ามันเป็นแค่ปรากฏการณ์ที่มันเกิดดับนะ เพราะว่าปัญญาเฮาบ่มีไงนะ ก็เรียกว่าหลงนั่น หลงกับสิ่งที่มันปรากฏเกิดดับเนี่ยนะ คันเฮาเข้าใจเลย มันก็จะว่า โอ้ย หาแต่เรื่องเนี่ย โง่อีหลี โง่อีหลี มันก็จะบ่ไปยึดมั่นนะ กับสิ่งนะ อิหยังมันเกิดขึ้นมา มัน นะ มันก็เป็นเหตุปัจจัยของมันแบบนั้น มันก็ดับไปหายไป ในตัวเฮาเองเนี่ย มีชีวิตอยู่ทุกมื้อนี่ มันมีเหตุปัจจัยให้มันเป็นแบบนี้ซื่อนะเนี่ย นะ กินข้าวแล้วก็มีลมหายใจอยู่ซุมื้อนี้ อย่าคิดว่าเฮาสิได้หยังนะนี่ นะ ดูดีๆ มันบ่ได้หยังดอกนะ อันนี้มีลมหายใจอยู่ขณะนี้ ปรากฏการณ์ตอนนี้มันกำลังดับไปหายไป ดับไปหายไป ทุกๆ สรรพสิ่งอะนะ บ่เว้นแม้แต่เทวดา นั่นก็สังขารเกิดดับคือกันนะ จะศักดิ์สิทธิ์ขนาดใดก็ตามอะนะ ก็เป็นแค่สังขารที่เกิดดับไง นะ มีสังขารบ่เที่ยงเกิดดับ เกิดดับนะ เจ้าสิเป็นหยังก็ตาม เป็นพรหม เป็นเทวดานะ เป็นคน เป็นหมา เป็นแมว เป็นเป็ด เป็นไก่ เป็นสัตว์นรกนะ เป็นอีหยังก็ปรากฏการณ์แล้ว นั่นก็เกิดขึ้นแล้วก็ดับนะ เกิดขึ้นแล้วก็ดับเนาะ แต่ว่าคนที่บ่เข้าใจเรื่องนี้ บ่มีการศึกษาเรื่องนี้ มันมีแรงกดดันไง มันเป็นทุกข์นะ คันเฮาบ่ฮู้จักคำว่าอนิจจังน่ะนะ อนิจจังนะ สิ่งใดเกิดขึ้น สิ่งนั้นดับไปเป็นธรรมดานะ เฮาบ่เข้าใจอะนะ เฮาบ่เข้าใจเรื่องนี้ มันก็เป็นทุกข์อะ กับเรื่องสิ่งเกิดดับนะ คันเฮาเข้าใจได้ มันก็ อ๋อ ทุกข์มันก็ลดลงอะนะ ยึดมั่นถือมั่นบ่ได้ ยิ่งเฮาเข้าใจว่า เห็นบ่นี่ มันเกิดดับ มันบ่ได้เป็นตัวตนนี่ มันบังคับบ่ได้นี่นะ มันก็แฮ่งเบาลงไปอีก เพิ่มเข้าไปอีก ยิ่งเฮาบ่ยึดนะ ในสิ่งที่ปรากฏเกิดดับนี่เด้นะ มันก็บ่มีทุกข์ แม่นบ่ มันก็เบิดทุกข์ ถ้าเฮายังยึดอยู่ล่ะ แล้วก็เบิ่งพิจารณาไปล่ะ มันยังยึดอยู่เนาะ ว่าซั่น มันง่ายๆ เด้นะ มันยังยึดอยู่ ก็แค่นั้น ก็รู้ว่ามันยึดอยู่ ยึดก็ให้รู้ว่ามันยึด ก็ให้พยายามฮู้ ฮู้แล้วก็ฝึกว่า อย่ายึดนะ อย่าไปยึดเนี่ย เบิ่งดีๆ เบิ่งความจริง ก็บอกตัวเองไงว่า นั่น สัจจะมันเป็นจั่งใดเนี่ย บอกความจริง บอกให้มันฮู้จักความจริงไง จิตมันโง่ไง มันบ่เข้าใจความจริงอะ แม่นบ่ เพราะในเมื่อจิตมันบ่ฉลาด มันบ่ยอมรับความจริงอะ มันต่อต้านความจริงอะ นะ ความโง่มันหลาย กิเลสมันหนา นะ เขาเรียกว่ากิเลสมันหนา มันก็เลยต้องอบรมจิตไง คันซั้นมันก็บ่มีคำว่าจิตตภาวนานะ คำว่าจิตตภาวนาคือการเอาจิตมาพิจารณาไง มาอบรมมันน่ะ อบรม ก็เอาความจริงมานะ มาบอกนะ มาพิจารณาไง ให้จิตมันได้พิจารณา ความจริงมันเป็นแบบนี้เนาะ แม่นความจริง นี่ว่า มันเป็นแบบนี้นี่ว่า แม่นบ่ จิตมันพิจารณาตามเป็นจริงแล้ว เดี๋ยวมันก็คลายไปเองนะ จากที่มันยึดมั่นหลาย เดี๋ยวมันก็ลดลงเองนะ พิจารณาบ่เซานะ พิจารณาอยู่บ่เซา เดี๋ยวมันก็ค่อยๆ ลดลง ลดลง ลดลงเองมัน ในเรื่องความยึดมั่นถือมั่นนะ มันอาศัยการฝึกฝนไงนะ บางทีกิเลสมันหนา มันน่าจะให้มันได้เลย บ่ได้ดอก เพราะว่าหยัง เพราะสื่อน่ะ สื่อส่วนมากน่ะ มันมีแต่สื่อที่ชวนเป็นตัวเป็นตนน่ะ เฮาลองไปนั่งปอกลองคุยกันแม่นนั่นนะ เฮาจะคุยกันเรื่องหยัง สิได้อิหยัง สิมีอิหยัง ยายอันนั้นจั่งซั้น ยายอันนี้จั่งซี้ ผู้นั้นก็แบบนั้น ผู้นี้ก็แบบนี้ ผู้นี้ก็บ่ดีจั่งซี้ ผู้นี้บ่ดีจั่งซั้น เรียกว่าเสพเป็นตัวตนแบบเมามันน่ะ บางคนนี่เว้านี่แบบสนุกสนานเพลิดเพลิน คุยกันได้หลายชั่วโมงนะ จักเว้าพื้นไผแหน่นะ ในชั่วโมงนั้น เดี๋ยวก็เอาผู้นั้นมา แล้วก็เอาผู้นี้มานะ อยู่ใน เขาก็นะ บ่ได้อยู่ในวงดอก แต่ว่าไอ้เฮาก็ไปลากเขามานะ นะ ลากเขามานะ มาร่วมวงนำ แม่นบ่ เอาเขามาเสพนะ เสพเป็นเหยื่อของเฮา มันก็เลยบ่มีเรื่องของการที่จะละความโง่หลงในสังขารน่ะ แล้วมันหลงไปหมดน่ะ บ่มีผู้มาชวนนี่ บ่มีผู้มาชวนพิจารณานะ แต่นี่พอเฮาถึงเวลาเฮามาฟังเทศน์ฟังธรรมเนี่ย มีครูบาอาจารย์ชวนดู เอาดูธรรมะ เบิ่งธรรมะนี่ แม้แต่กาบเพิ่นก็บอกว่าเนี่ยนะ สิ่งนี่เขาเรียกว่ารูปกับนามกำลังปรากฏ สิ่งปรากฏเนี่ย มีแต่รูปกับนามกำลังปรากฏอยู่นี่ บ่มีผู้ใดกาบผู้ใดดอก มันก็มีธรรมชาติแบบนี้ เห็นบ่ กิจกรรมแบบนั้น หรือรูปแบบ หรือนั้น เรื่องราวอะ ของการกราบพระก็มีอะ เฮาก็เฮ็ดกงโกะ ก้มลงกราบ ก็เป็นมีท่ามีทางนั่นน่ะ เขาเรียกว่ากิริยาอาการนะ เห็นบ่ กิริยารูป บางทีหลวงพ่อก็กิริยารูป นี่กิริยานาม หยัง มันก็อธิบายไป จริงๆ แล้วมันคือปรากฏการณ์เกิดดับเหมือนเดิมไง เจ้าสิกราบ สิยืน สิเดิน สินั่ง สินอน นะ สิได้ยินเสียง สิอิหยังก็ตามอะ รู้สึกนึกคิดอิหยังทุกๆ อย่างอะ นะ ปรากฏการณ์นั่นมันก็เกิดดับ เกิดดับ เกิดดับอยู่ไง มันบ่เว้นแม้แต่การกราบ นะ การนอนอยู่มันก็เกิดดับเหมือนกัน นะ การกินก็เกิดดับ ทุกอย่างมันเป็นปรากฏการณ์เกิดดับไง นะ ขณะ ขณะนี่ นะ เมื่อปัญญามันมองเห็นได้ มันก็ เอ้า มันก็มีเท่านี้ไง นะ มีเท่านี้ มีแต่ปรากฏการณ์เกิดดับ เนี่ย มีแต่ขันธ์ห้าเกิดดับ เกิดดับ แล้วเท่านี้ นะ พอเฮาเข้าใจแล้ว มันก็จะมาเห็นเรื่องราวของคำว่าขันธ์ห้าในบัดนี้ นะ สังขารหรือขันธ์ห้า นะ หรือรูปนาม นั้นจะมาเห็นว่า เอ้า นะ แล้วไอ้ที่มันยังมีอยู่นี่ นะ ขันธ์ห้าที่ยังมีอยู่นี่ เนี่ย สิ่งเกิดดับเนี่ย นะ เฮาจะดูแล เนี่ย แก้ไข เฮาจะ นะ มีการบริหารจัดการจั่งใดก้อนทุกข์ นะ ก้อนทุกข์ นะ มันก็ต้องมีการดูแล การบริหารมัน เพราะมันยังบ่ทันตาย นะ ถึงมันจะเป็นสิ่งปรากฏเกิดดับก็ตาม แม่นบ่ แต่ตอนนี้ นะ เฮาเกิดมา ตอนแรกเฮามีความโง่หลงไง เฮาก็เลยเกิดมา มันก็เลยได้ขันธ์มา ได้ขันธ์มา นะ ขันธ์ก็เลยเป็นภาระของเฮา เฮาก็มาดูแลมันนะ มาดูแลขันธ์เท่าที่มันจะเฮ็ดได้ แม่นบ่ ก็มาหาปัจจัยสี่ ปัจจัยห้า นะ คนเฮา นะ เมื่อเข้าใจธรรมะแล้ว นะ การหาปัจจัยสี่ ปัจจัยห้าเนี่ย มันก็จะบ่เป็นเรื่องที่ยากเท่าใดดอก นะ มันหาได้อยู่แล้วนะ นะ คนเนี่ยมันฉลาดอยู่ นะ ทำมาหากิน นะ ได้อยู่ หาแค่ส่ำสิเลี้ยงก้อนทุกข์นะ นะ ส่ำสิเอามาเลี้ยงก้อนทุกข์เนี่ย มันหาได้ บ่มีผู้ใดอดตายดอก คันเข้าใจ เรียนรู้ธรรมะแล้วเข้าใจได้ นะ ก็ทำมาหากิน ทำการทำงาน หาเงินหาทอง แม่นบ่รวยก็เลี้ยงก้อนทุกข์ได้อยู่ บ่ต้องเป็นเศรษฐีก็ได้ดอก นะ บ่ต้องมีเงินฝากธนาคารเป็นร้อยล้าน พันล้านก็ได้ดอก นะ มีเงินหมื่นเงินแสนก็อยู่ได้ นะ ซุมื้อนี้มันอยู่ได้ นะ แต่ปัญหาคือคนมันบ่ได้หาแค่ปัจจัยสี่ ปัจจัยห้า มาเลี้ยงก้อนทุกข์ไง มันหาสนองกิเลสน่ะ นะ คนมันก็เลยเป็นหนี้เป็นสิน มีแต่ความอยากได้ นะ แล้วมันก็ต้อง ตัวเองเฮ็ดบ่ได้ มันก็ต้องไปพึ่งพาอาศัยอย่างอื่น นะ สิ่งศักดิ์สิทธิ์บ้าง อิหยังบ้าง หรือว่าที่เฮ็ดบ่ได้ก็ไปโทษนั่นโทษนี่ นะ ไปโทษ นะ โทษหยังล่ะ โทษพ่อ โทษแม่ โทษ นะ หน้าที่ทำงาน นะ โทษการ โทษงาน โทษเศรษฐกิจบ่ดี โทษรัฐบาลบ่ดี นะ โทษผู้นั้นผู้นี้ โอ้ อึดแต่แนวสิโทษ นะ ก็โทษไป มันสนองกิเลสตัณหาเฮาบ่ได้ไง นะ คนนั้นบริหารบ่ดี คนนี้บริหารบ่ดี อยู่หั่นแหละ นะ มีแต่ปัญหา นะ คันเฮาเข้าใจเรื่องการบริหารก้อนทุกข์นะ นะ หาปัจจัยสี่ ปัจจัยห้ามากินมาใช้ บ่โทษไผดอก นะ มันจะว่าเป็น มันเข้าใจว่าโลกอะ กิเลสมันแต่ละคนน่ะ มันขาดการศึกษาเนี่ย มันมุ่ง ในกิเลสมันหลายเนาะ มันมุ่งที่จะไปเอาเหยื่อ หาเหยื่อมากินมาเสพนะ มาสนองตัณหา แต่ละคนนะ เขาหาเหยื่ออยู่เนี่ย เขาก็ทำทุกวิถีทาง แต่ละคน เขาบ่ได้คิดว่า นะ เขาหาปัจจัยสี่มาสงเคราะห์ก้อนทุกข์นะ นะ เขาดูแลก้อนทุกข์ เขาบ่ได้คิดแบบนั้นนะ เขาอยาก แม่นบ่ เขามีความอยาก อยากให้มันเป็นแบบนั้น แบบนี้ แบบนี้ แบบนั้น อยากให้มัน ในความรู้สึกเนี่ย นะ มันไปตามความรู้สึกนะ บางทีบางสิ่งบางอย่าง นะ บ่ได้จำเป็นเท่าใดดอก แต่ไอ้ความรู้สึกความอยากนะ นะ มันมุ่งไปนะ มันมุ่งไปแล้วมันจะเอาให้ได้ คือจั่งบ้านหลังใหญ่ๆ จั่งซี้ นะ จริงๆ แล้วคนเฮานี่มันบ่ได้ต้องจำเป็นต้องไปอยู่บ้านหลังบักใหญ่ แล้วก็อยู่กันแค่คนสองคนอิหยังดอก นะ เฮาไปเบิ่งแล้ว บางคนมีบ้านหลังบักใหญ่ แล้วมีคนอยู่ในบ้านเท่าใด คนหนึ่งสองคน บ้านหลังนั้นมีรถจักคัน สามคัน สี่คัน ห้าคัน บางคนเขามีเงินเขาซื้อได้ มันบ่มีปัญหา นะ คนที่บ่มีล่ะทีนี้ก็อยากมีเหมือนเขา ก็ทะเยอทะยาน หาวิธี สุดท้ายบางทีก็เป็นหนี้เป็นสิน หรือไป นะ เบียดเบียนกัน นะ ทำหยัง นะ มัน เขาเรียกว่าบริหารจัดการชีวิตแบบผิดๆ น่ะนะ คนทุกมื้อนะ บ่ได้หาปัจจัยสี่เพื่อจะเอามาเลี้ยงนะ ก้อนทุกข์ ดูแลก้อนทุกข์อิหยังดอก มันหาเพื่อสนองกิเลสตัณหา เรียกว่ามันล้างผลาญน่ะนะ บ่ล้างผลาญจั่งใด โลกอยู่นี่มันปั่นป่วนนี่ ก็เพราะว่ามนุษย์เนี่ยมันกิเลสมันหนาหลายนะ แต่ละคนแต่ละคนนี่มันแสวงหาจะเอาเหยื่อมาเสพนะ มันเลยเบียดเบียนธรรมชาตินะ ธรรมชาติมันถึงแบบมันบ่สมดุลน่ะ เห็นบ่ โลกมันเปลี่ยนแปลงไปหมดนะ นะ มันเปลี่ยนแปลง แม้แต่จิตใจคนก็เปลี่ยนแปลงอะ ไว้ใจกันบ่ได้ เห็นบ่ พ่อแม่ซุมื้อนี้ก็นะ ไว้ใจลูกบ่ได้ ผัวเมียยังไว้ใจกันบ่ได้เลยซุมื้อนี้ คนบางคนเขาบอกบ่เอาดีกว่าผัว เอามาอยู่มามันโดน เดี๋ยวก็นะ มีปัญหานั่นนี่ เดี๋ยวก็มีเมียน้อย นั่นอันนี้ ด่ากันอยู่ บางคนเขายิ่งบางคนเขาบอกบ่มีผัวนะ คนซุมื้อนี้ยุคใหม่ เห็นบ่ บางคนเขาปฏิเสธนะ เรื่องการมีครอบครัวนี่ มันเป็นปัญหา เขาบอกว่า คนไว้ใจกันบ่ได้ ไว้ใจกันยากนะ กิเลสมันหนาขึ้นเรื่อยๆ ไง ถึงบอกว่าทุกมื้อนี้ คนทุกมื้อนี้นะ มันบ่มีการศึกษาที่จะเฮ็ดให้ตัวเองพ้นทุกข์หรอก มีแต่ศึกษาเพื่อจะเฮ็ดให้ตัวเองเป็นทุกข์นะ แฮ่งเรียนสูงเท่าใด แฮ่งกิเลสแฮ่งหนา แฮ่งเฮ็ดให้ตัวเองเป็นทุกข์หลาย อย่าคิดว่าไอ้เรียนสูงๆ นะ เป็นด็อกเตอร์ เป็นนายพลนายพันอิหยังนะ คันลองไปพิจารณาเบิ่งโลด บ่เชื่อ ยิ่งเรียนมาสูง ยิ่งความรู้ยิ่งหลายอะนะ มันยิ่งกอบโกยนะ ยิ่งหลงนะ ยิ่งมัวเมา ลุ่มหลงในอำนาจวาสนานะ เงินทองทรัพย์สินนะ บ่ได้เรียนให้ตัวเองฉลาดไง มันบ่ได้เรียนเรื่องของการที่จะดูนะ ความทุกข์ที่มันมีอยู่นี่นะ ศึกษาก้อนทุกข์ มันบ่ได้ศึกษาเรื่องนี้ มันมีแต่กู กู กู กูจะได้ กูจะเอา กูจะได้ กูอยากเอา ไผสิจั่งใดก็ตามนะ เห็นบ่ พวกบางทีพวกนายพลเนี่ย มันเล่นงานกันเอง พากันไปติดคุกนะ พวกด็อกตงด็อกเตอร์อิหยังนี่นะ บ่แม่นไปว่าให้เขาเจ้านะ คือมันมีอยู่จริงไง บางคนเขาเจ้าก็ดีอยู่นะ บางคนที่มันวุ่นวาย เรียกว่าความรู้เขาสูงๆ ไง เฮาเอามาเบิ่ง พิจารณาไปธรรมะนะ ไผก็บ่รู้ละ แล้วมองไปนะ คนบางคนนะ บางคนผู้คนดีเขาก็ยกไว้นะ บ่ว่าแต่นะ ด็อกเตอร์ละ พระก็คือกันละ พระบ่ดีก็มีคือกัน เห็นบ่ พระดีก็มี เขาก็เว้นไว้ไง เขาก็พูดถึงเฉพาะนะ คนที่มันนะ คนบ่ดี คนดีก็บ่ต้องเอาไปเว้าถึงเพิ่นเนาะนะ ดีแล้วก็ดีแล้ว เป็นประโยชน์นะ ต่อโลกต่อสังคม เฮามองว่ากิเลสนี่นะ มันบ่เว้นไง บ่เว้นหัวโล้นหัวเหน่ง เห็นบ่ เป็นพงเป็นพระนะ เป็นนักบวชนะ เป็นด็อกเตอร์นะ เป็นนายพลนายพันอิหยัง เรื่องกิเลสนะ พูดเรื่องกิเลสมันก็เป็นแบบนี้นะ คันเฮาบ่ศึกษาธรรมะเนี่ย มันละบ่ได้นะ ต้องอาศัยนะ การมาฟังเทศน์ฟังธรรมนะ ศึกษาธรรมะนะ บ่แม่นว่าจะเอาแต่การศึกษาทางโลกอย่างเดียวนะ คันเฮาฉลาดนะ ในธรรมะเนี่ย เฮาก็หาเลี่ยงก้อนทุกข์ได้ ไอ้ส่วนไอ้ตำแหน่งหน้าที่ยศศักดิ์ตำแหน่งอิหยังพวกนั้น มันก็ดีในการที่จะเอามาสงเคราะห์ก้อนทุกข์ได้ บ่แม่นว่ามันบ่มีคุณนะ มันมีคุณมีประโยชน์ สงเคราะห์ก้อนทุกข์ตนเอง สงเคราะห์ก้อนทุกข์ผู้อื่นได้ ตำรวจเขาก็ซอยคนที่ถูกเบียดเบียนได้ไงนะ ด็อกเตอร์เขามีความรู้ก็เอามาพัฒนาโน่นนี่นั่นได้ เห็นบ่ มันก็มีส่วนที่มีประโยชน์ แต่ว่าธรรมะอันที่บ่ยึดมั่นถือมั่นก็ต้องมี ก็ต้องเรียนรู้ ก็ต้องปฏิบัตินำ บ่แม่นว่าได้ทางหนึ่งทิ้งทางหนึ่งนะ ทุกอย่างมันต้องควบคู่กันไปนะ การศึกษาธรรมะก็เลยเป็นสิ่งที่มีประโยชน์ ก็เลยสำคัญนะ คนเฮาเกิดมาแล้วก็ควรที่จะศึกษาเรียนรู้ธรรมะ จะได้เอาไปใช้ในชีวิตเนาะ มันจึงจะดีนะ นี่แหละ ครูบาก็มาเทศน์นะ ปรารภให้ฟังนะ มื้อนี้เห็นสมควรแก่เวลานะ มื้อนี้วันที่ 26 มกราคม 2569 ขออนุโมทนาสาธุกับญาติโยม สาธุชนทุกคนทุกท่านที่มีศรัทธา ตั้งใจศึกษาเรียนรู้ประพฤติปฏิบัติตามพระสัทธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอให้เฮาทั้งหลายจงเกิดสติสมาธิปัญญา เพื่อนำพาเฮาทั้งหลายพ้นจากทุกข์พ้นจากกิเลสได้ด้วยกันทุกท่านทุกคนเทอญ สาธุ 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 อนุโมทา